짜잔 여기 원숭이네 그기야 얘는 원숭이가 조금만 같아 여우 엄청 귀엽지? 귀여워 여우 아닌가? 사망여우래 사망여우야? 사망여우가 되게 귀여워 막 올라타는 것 봐 쟤네 왜 이렇게 막 저랬니? 희쩍 말랐어 여기 뱀 보러 가야지 하늘이 좋아하는 뱀 보러 가야지 검둥이가 진짜 있어 여기 뱀있다 뱀있다 여기 뱀있다 여기 뱀있다 여기 뱀있다 여기 뱀있다 어? 뱀이 없다 근데? 여기 뱀있다 우와 뭐야 여기 뱀다 응 응 응 응 야 뱀아 이리로 가면 악어 있을걸 이제? 악어? 이리로 가면 악어 있을걸? 응 응 응 응 아 아 아 응 응 응 응 응 응 아빠 어렸을 때 여기 와봤던 기억이 난다 야 응 응 응 악어 있지? 응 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 야 응 흰 으 펜 밑에 펜 밑에 펜 밑에 펜 밑에 펜